잃어버린 여름. 더위와 함께 여름이 짙어오고 있다. 강의를 끝냈기 때문에 방학이 시작된 셈이다. 이번 방학을 어떻게 보낼지 하는 생각은 누구나 다 하는 모양이다. 오늘은 토요일 오후 담장이 잎으로 둘러싸인 좁은 창밖 맑은 하늘을 내다보면서 나는 오래간만에 이번 여름을 어떻게 보낼까 하는 생각을 해본다. 5년 전 여름은 유럽 스위스에서 보냈다. 레만호의 잔잔한 파도를 굽어볼 수 있는 로잔시에서 즐거운 여름을 보냈다. 객지에 나가면 외롭고 쓸쓸한 때가 많다. 그러나 그때는 멀리 외국에 나가 있던 가족들과 즐기는 여름이었다. 큰딸 내외와 외손자가 미국에서 유럽 여행을 와 있었고 독일에 유학하고 있던 큰아들이 합류해 주었다. 참으로 반갑고 행복스러운 여름을 보냈다. 지난해 여름은 미국에서 보냈다. 샌프란시스코, 시카고, 뉴욕, 필라델피아, 워싱턴 DC, 휴스턴, 로스앤젤레스를 거쳐 들어왔다. 그러니까 한여름을 미국 전역에서 보낸 셈이다. 물론 계속되는 강연회가 있었고 많은 교포들을 대했으나 여행 중의 일체 편의를 그들이 보아주었기 때문에 편한 미국 일주를 할 수 있었다. 여러 친구들을 만난 일도 즐거웠으나 셋 딸 작은 아들과 보내는 나날들은 더욱 즐거웠다. 금년 여름은 어떻게 보냈으면 좋을까? 해수욕장을 찾아가 며칠을 보내고 오는 것도 좋을 것이다. 긴 시간은 아니나 수영을 즐기고 싶은 마음은 간절하다. 그러나 어느 해수욕장에 가더라도 밀려드는 인파와 무리한 지출 때문에 마음이 편하지 않다. 설악산이나 해인사쯤이면 일주일쯤 보내고 싶은 곳이다. 그러나 원고를 쓸 정도로 조용하지도 못하며 여름이면 가장 아쉬운 수영장이 없다. 서울 근교의 산속과 별로 다를 바가 없을 것 같다. 새로 생긴 동해안 고속화 도로를 따라 드라이브나 해보고 싶은 생각도 든다. 그러나 내 차가 없고 가족을 동반할 여건이 생기지 않는다. 이런 생각 저런 생각을 굴려보다가 만일 그 중의 하나를 택한다면 언제쯤이 좋을까 싶어 수첩을 들쳤다. 계속된 일주간쯤의 시간의 여유가 있을까 싶어서였다. 결국 나는 쓸쓸히 웃고 말았다. 계속되는 강연회, 약속된 행사, 밀려있는 원고 등등으로 일주일은커녕 3일간의 여유도 없지 않은가. 도대체 5일 이상이나 빈 날들이 있으리라고 생각한 것 자체가 잘못이었다. 외국에나 나가지 않는다면 피할 수 없는 잡스러운 일들에 쫓겨다닌 것이 지금까지의 여름이었다. 금년 여름이라고 해서 예외일 수는 없다. 강연회에 다니다 보면 바닷가에서 한두 시간을 즐기게도 되고 산속 호텔에서 하루 이틀을 묵는 경우도 생긴다. 그러나 다음 일들이 계속되기 때문에 아쉽더라도 곧 떠나지 않으면 안 된다. 금년 여름도 비슷한 발자가 될 것이다. 이렇게 지나는 일이 만족스럽다고는 생각지 않는다. 그러나 그보다 더 값있는 여름이 없을 것 같다.
밀렸던 일들을 끝내는 것도 좋으나 원해오는 요청에 응한다는 것은 가벼운 봉사가 될 수도 있기 때문이다. 그러나 누군가가 약속만 해줄 수 있다면 이 모든 일들을 훌훌 털어버리고 한 달 동안 꼭 가고 싶은 곳이 있다. 그곳은 미국도 아니고 어떤 바닷가도 아니다. 백설이 뒤덮인 알프스가 있는 스위스도 아니다. 10살 전후의 소년기로 돌아가 옛날 고향에서 뛰어다녀 보고 싶다. 그 일만 허락된다면 다른 모든 것은 다 양보할 수 있고 포기할 수도 있겠다. 낡은 고무신 작들은 있어도 좋고 없어도 좋다. 맨발로 포플라 나무들이 우거진 냇가로 나간다. 눈에서 개구리 소리가 들려오고 나뭇가지에서는 새들이 지저긴다. 오이밭에 들어서면 싱싱한 잎사귀 사이로 알맞게 싱그러운 오이들이 달려있다. 한 알 씹어 물면 초록 냄새가 풍기며 생명을 뿜어주는 것 같은 맛이 여린다. 어떤 때는 발밑에서 뱀이 꿈틀거리며 눈 속으로 기어드는 때도 있다. 옛날의 벗들과 물이 빠진 강바닥으로 내려간다. 개구멍에서 참개를 잡아 올리는 촉감을 다시 한번 맛볼 수도 있고 개구멍 속에 숨어있던 붕어나 메기를 잡는 때도 있다. 펄펄 뛰는 붕어를 잡아 잠뱅이 허리쯤에 움켜넣던 그 재미를 다시 한번 겪어볼 수는 없을까? 소낙비가 쏟아진다. 비가 그치기를 기다렸다가 앞개울로 나간다. 동네 아저씨들이 눈물을 빼놓으면서 그물을 수문 밑에 받친다. 눈 속에 있던 물고기들이 강으로 빠져나오다가는 쳐놓은 그물에 걸린다. 우리 꼬마들은 기다렸다가 그 물고기들을 거두어 올린다. 두세 마리씩 잡아 다랭이에 넣는 즐거움은 이루 말할 바가 없다. 옛날 시골 생활은 가난했다. 꼬마들은 채찍을 만들어 가지고 개구리 사냥을 나간다. 갯두렁 밑에서 풀 속에 숨어있는 개구리들을 길 위로 쫓아 올린다. 그러면 길에 서 있던 꼬마가 채찍으로 개구리를 때려잡는다. 채찍으로 개구리 허리 밑을 꼭 누른 뒤에 모래흙을 손에 묻혀 다리를 뽑아낸다. 도실도실하게 살이 붙은 두 다리가 팔자 모양으로 드러난다. 그런 개구리 다리를 100이나 그 이상을 꿰맨다. 남비를 갖고 산으로 올라가 그 개구리 다리들을 삶는다. 간장을 찍어 먹는 맛은 세상 어디에도 비할 바 없는 별미이다. 프랑스인들이 자랑하는 개구리 요리도 그 맛에는 비길 바 못 된다. 시골의 여름은 길다. 점심을 먹고 나가 해질녘에 돌아올 때까지는 무슨 일이든지 즐길 수 있다. 친구의 자매밭에서 한두 시간을 보내기도 하고 원두막에서 낮잠을 즐길 수도 있다. 산으로 올라가면 앉거나 매달려 놀기에 알맞은 소나무들이 있다. 그 위에 올라가 노래를 부르기도 하고 집에서 들은 옛날 이야기를 주고 받는다. 마을 밖으로 나가면 신장로가 있다. 그 신장로 위로는 10분이나 15분에 한 번쯤은 자동차들이 먼지를 날리며 지나간다. 기다렸다가 그 자동차를 보는 재미도 대단한 것이었다.
자동차가 피어올린 먼지 속을 달리면서 풍기는 개솔린 냄새를 맡는 것도 즐거운 일이었다. 이런 일들을 되풀이하던 옛날의 여름으로 한 번쯤 되돌아갈 수 있다면 얼마나 좋을까. 그때의 벗들과 벌거벗고 뛰어놀 수 있는 옛날은 다시 오지 못하는 것일까. 잃어버린 옛 여름들이 아쉽다. 고향이 대동강변이었기 때문에 더욱 가고 싶은 곳이다.